これからは聖書朗読の時間になります。今日与えられた聖書の御言葉は、新約聖書エペソの信徒への手紙2章1節から10節になります。新約聖書エペソの信徒への手紙2章1節から10節を司会者と皆さんとで購読いたします。エペソの信徒への手紙2章1節お読みします。さてあなた方は以前は自分の過ちと罪のために死んでいたのです。この世を支配する者、かの空中に勢力を持つ者、すなわち不従順な者たちのうちに今も働く霊に従い、過ちと罪を犯して歩んでいました。私たちも皆こういう者たちの中にいて、以前は肉の欲望の赴くままに生活し、肉や心の欲するままに行動していたのであり、他の人々と同じように生まれながら神の怒りを受けるべきものでした。しかし憐れみ豊かな神は私たちをこの上なく愛してくださり、その愛によって罪のために死んでいた私たちをキリストと共に生かし、あなた方の救われたのは恵みによるのです。キリストイエスによって共に復活させ、共に天の王座につかせてくださいました。こうして神はキリストイエスにおいて私たちにお示しになった慈しみにより、その限りなく豊かな恵みを来たるべき世に表そうとされたのです。事実、あなた方は恵みにより信仰によって救われました。このことは自らの力によるのではなく、神の賜物です。行いによるのではありません。それは誰も誇ることがないためなのです。なぜなら私たちは神に作られたものであり、しかも神が前もって準備してくださった良い技のために、キリストイエスにおいて作られたからです。私たちはその良い技を行って歩むのです。アーメン。この本文をもって福音、イエス、メシアというタイトルで本ソッペ牧師によりメッセージが取り継がれます。皆さんこんにちは。지난주와 오늘의 메시지는 2016년 5월 15일과 5월 20일에 했었던 메시지의 본문과 같은 본문입니다. 先週とまた今週のメッセージは2016年5月15日と22日の説教と同じ本文であります。 2016년 우리 교회에서 두 번의 주일 설교를 부탁받았을 때 어떤 메시지를 선포하고 나눌 것인가 고민했습니다. 2016年うちの教会で2回の手術のメッセージを頼まれたとき、何を語るべきか悩みました。 교회 본질이 무엇인지, 우리의 신앙의 기본이 무엇인지 그것을 확실하게 확인하는 것이 가장 중요하다고 생각했습니다. 私は教会の本質は何であるか、うちの信仰の基本は何であるか、それを確認するのが一番大事だと思いました。 혼돈의 시기일수록, 혼란의 시기일수록 중심이 무엇인지를 분명하게 확인하는 것이 중요합니다. 混沌の時期こそ何が中心であるか、それを確認するのが何より大事であります。 우리는 복음을 예수 그리스도를 주로 모시는 삶을 포기할 수 없습니다. 私たちはイエス・キリストをまた福音をなしに生きることはできません。 그것이 바로 그리스도인의 삶입니다. それがクリスチャンの生活で人生 그것이 であり 바로 ます。 교회의 존재 이유입니다. それが教会の存在理由でもあります。 복음이 없는 교회, 그것은 존재 목적을 상실한 것입니다. 福音がない教会はその存在の目的を失っています。 그런 면에서 우리는 지난 20여 년간 잘해왔습니다. そういうところを見ると私たちは去る20年間よくやってきました。 그렇게 복음을 중심으로 살아가는 것이, 잃어버린 영혼에 대한 간절함을 가지고 있는 것이 바로 교회입니다. その福音中心で生きること、また失った魂への切なる心を持っているのが教会であります。 그동안 여러분의 섬김과 헌신이 있었기 때문에 오늘이 있습니다.
今までの皆さんのその使いと献身があったからこそ今日があると思います。 그래서 앞으로 꿈꿀 수 있게 됩니다. なのでこれからもそういうのを夢見ることができます。 오늘 함께 말씀을 통해서 복음을 깨닫게 되고 구원의 기쁨을 회복할 수 있는 복되고 은혜로운 시간이 되길 바랍니다. 今日皆さんと分かち合うその御言葉を通して福音を思い悟り、また救いの喜びが回復でき、また恵みがあふれる時間になることを願います。 새로운 것을 배우게 되고 듣게 되는 새롭게 알게 되는 것이 아니라 이미 알고 있던 내용들을 다시 한번 고민하고 다시 한번 되새길 수 있는 시간이 되길 원합니다. 新しいものを学んで聞き、また新しく知ることではなく、すでに知っているところ内容をもう一度聞いて悩んで考える時間になることを願います。 누군가를 만났을 때 처음 던지는 질문, 처음 하는 얘기는 그 사람의 인생에 담겨져 있고 철학에 담겨져 있습니다. 誰かを初めて会うとき、最初に投げる質問はその人が持っている哲学や人生観が持っています。 그리고 그 질문에는 두 사람의 관계가 담겨져 있습니다. またその質問には2人の関係が含まれています。 예를 들면 어떤 사람은 처음 누군가를 만났을 때 나이를 먼저 물어봅니다. ある人は初めての質問が年を聞く人もいます。 고향이 어디냐고 물어보기도 합니다. 生まれどころはどこかって聞く人もいます。 학교를 어디 나왔냐 물어봅니다. 学校はどこかって質問する人もいます。 직업이 뭐냐 물어봅니다. 職業は何ですかって聞く人もいます。 부모님은 뭐 하시는 분이냐 물어봅니다. 両親は何をしているのかって質問する人もいます。 때로는 어떤 동네 사냐라고 물어보기도 あ 합니다. る人はどこに住んでいるかって聞く人もいます。 그렇게 물어보는 것은 물어보는 사람의 철학에 담겨져 있습니다. そういう質問の中には聞く人の哲学が入っています。 나이가 중요하기 때문이고 年が大事だから、 어느 지역 출신인지가 중요하기 ど 때문이고 の地域の出身なのかが大事であるから、 그 사람의 직업이나 그 사람의 경제적인 부분이 중요하기 때문에 그런 질문을 던지게 됩니다. 人の職業やその経済的能力が大事だからそういうような質問をします。 여러분은 누군가를 만나면 가장 먼저 어떤 이야기를 꺼내십니까? 皆さんは人に会うときどんな質問を先にしますか？ 우리가 가장 만나고 싶어하는 분이 있습니다. 私たちが誰より会いたがっている、願っている方がいます。 우리의 인생을 마치고 하나님 앞에 나아가게 될 때 하나님께서 우리에게 뭐라고 말씀하실까? 私たちはこの今の人生を終えて主に出会うとき、神様に出会うとき、神様は私たちに何とおっしゃるんでしょうか？ 그것은 우리의 신앙의 중심을 볼 수 있게 해줍니다. その質問には私たちの信仰の中心が何であるかを見ることができます。 하나님을 만나게 되는 순간 하나님이 여러분에게 뭐라고 말씀하실까요? 神様に出会うとき、神様は皆さんに何とおっしゃるんでしょうか？ 너 뭐 하다 왔니? あなた今まで何やってきたの？ 어떤 일들 했니? どういう仕事してきたの？ 그렇게 물어보실까요? そのように聞くんでしょうか？ 교회를 많이 하는 사람일수록 일을 열심히 하는 사람일수록 가장 먼저 떠올리게 되는 이야기는 그런 질문입니다. 教会の働きをたくさんしてきた人、熱心にやった人こそ、先に頭に浮かぶ質問がそれじゃないかなと思います。 하나님을 만나게 되면 하나님이 나에게 너 뭐 하다 왔니? 라고 물어본다고 생각하는 사람 머릿속에는 어떤 것이 담겨져 있을까요? 神様に出会うとき、あなたは今まで何やってきたのっていう、それが神様の質問じゃないかって思う人の頭の中には何が入っているんでしょうか？ 무슨 일을 할까? 何をするか、 어떤 사역을 할까? どんな刺激をするべきか、 얼마나 많은 결과를 남겼나? どんな結果を残したの 얼마나 か、 많은 칭찬거리를 만들었나? どれだけ人から褒められることをやってきたのか、 거기에 중점을 두게 됩니다. それが彼の中心があるんじゃないでしょうか。 하지만 하나님은 성경을 통해서 뭐라고 말씀하실까요? しかし神様は聖書を通して何とおっしゃっているんでしょうか。 복음은 우리에게 무엇이라고 말하고 福 있을까요? 音は私たちに何を言っているんでしょうか。 사랑하는 형제자매 여러분, 예수 그리스도를 말미암은 구원, 복음, 그것을 이야기함에도 불구하고 그것이 크게 와닿지 않는 이유가 무엇일까요? 愛する兄弟姉妹たち皆さん、イエス・キリストによる救い、また福音っていうのは最も大事なものであって素晴らしい話なんですけど、それが私たちの心に響かない理由は何でしょうか。 복음의 소중함이 구원의 중요성이 와닿지 않기 때문입니다. 福音の大事さ、救いの重要性が
心に響かないからじゃないでしょうか。 복음에 대해서 왜 감동이 없을까요? 福音に対してなぜ感動がないんでしょうか。 왜 구원에 대해서 느낌이 없을까요? 救いの話を聞いてもなぜ感動がないんでしょうか。 우리에게 복음이 필요한지, 왜 우리에게 구원이 절실한지를 모르기 때문입니다. なぜ私たちに福音が必要なのか、救いがどれだけ切実であるかがわからないからです。 그것을 잊어버리기 때문입니다. 忘れているからです。 어쩌면 기억하고 싶지 않기 때문입니다. もしくは覚えたくないからかもしれません。 복음이 없었을 때 예수를 믿기 전에 우리가 어떤 존재였는지를 기억하고 싶지 않은 것입니다. 救いがなかった時、私が救われたなかった時の自分の姿を思い出したくないからじゃないでしょうか。 오늘 읽었던 에베소서 본문은 복음에 대해서 아주 분명하게 복음으로 말미암아 우리가 어떤 변화를 겪게 되었는지를 잘 설명해 주고 있습니다. 今日一緒に読んでたエペソの信徒への手紙2章1節から10節の御言葉は、福音に対して福音に関してとってもはっきりと、また福音によってどのような変化が行っているのかを一目瞭然に見せています。 첫 번째로 우리는 죽었던 존재들이라고 이야기합니다. まず私たちはすでに死んでた存在だと言っています。 1절에 허물과 죄로 죽었던 너희를이라고 이야기합니다. 一節には以前は自分の過ちと罪のために死んでいたと書いてあります。 저곳에 있는 다른 사람들을 말하는 것이 아니라 바로 우리들을 이야기하는 것입니다. ある人の話じゃなくて私たちの話であります。 우리는 죽었던 존재들입니다. 私たちは死んでた存在でした。 우리는 예수 그리스도를 만나기 이전에는 죽어 있었던 존재들입니다. 私たちはイエス・キリストに出会う前には死んでた存在でした。 이 말은 나중에 육체적으로 죽는 것, 나중에 심판받는 것 그것만을 말하는 것이 아닙니다. これは最後の肉的な死とか裁きを意味しているわけではありません。 생명 대신 하나님과 관계가 없기 때문에 죽어 있는 존재들입니다. 命ある神様と何の関係もないから死んでいた状態でした。 생명이 그 안에 없습니다. 命がそこにはないです。 육체적으로는 살아있지만 그들은 영적으로 하나님에게 무감각하게 되는 것입니다. 彼らは肉体では生きているんですけど、霊的な無反応にあって神様から何の関係もないです。 구원받기 이전에 우리의 상태는 하나님과 아무런 관계도 없는 죽어 있는 존재들이었습니다. 私たちは神様と何の関係もない死んでた存在でした。 하나님을 알지도 못하고 그 안에 있는 생명을 품지도 못하는 존재들이었습니다. 神様を知ることもできない、その中にある命を抱くこともできない存在でした。 겉으로는 멋있게 화장하고 꾸미고 아름답게 만들 수 있지만 그 속에는 생명이 없는 존재들이었습니다. 表は華やかで、また着飾ることもできるんですけども、その中には命のない死んでた存在でした。 죽어 있는 존재인지 아닌지 어떻게 구별할 수 있을까요? 死んでいるのかどうかどのように区別することができるでしょうか。 죽어 있는 존재들은 자신의 힘으로 살아갈 수 없습니다. 死んでいる存在は、死んでいるものは自分の力で生きることはできません。 생명이 없는 존재는 주변의 세력이나 흐름을 거스를 수 있는 능력이 없습니다. また命のないものは周りの力からそれを逆らう力がありません。 그래서 죽어 있는 존재들이었던 우리는 두 번째 상태를 가지게 됩니다. なので死んでいた存在だった私たちは2番目の状態を持つようになります。 두 번째 상태는 죄와 허물로 죽었던 우리들은 종속된 존재들이었다는 것입니다. それは何かと言ったら、過ちと罪のゆえに死んでた私たちは支配されている、従属されている存在だってことです。 우리 2절 말씀 함께 읽어보겠습니다. 2節を一緒に読みます。2節です。せーの。この世を支配する者、かの空中の勢力を持つ者、すなわち不従順な者たちのうちに今も働く霊に従い、過ちと罪を犯して歩んでいました。アメン。 죽어 있는 존재들이기 때문에 무엇인가를 따라갈 수밖에 없습니다. 死んでいるもんだから何かについて支配されていくしかありません。 내가 원하지 않지만 따라갈 수밖에 없는 존재들입니다. 願ってないけど従って生きるしかありません。 내가 원하지 않는지조차 알지 못하고 무엇인가에 의해서 끌려가는 존재들이었습니다. 自分が願われているのかどうかもわからないまま何かについていく、従っている、支配されていく存在です。 생명 대신 하나님 없이 살아가는 사람들은 세상 사람들이 살아가는 방식 그대로 따라가게 되어 있습니다. 命である神様がいない者たちは人たちの生き方その通りに生きていきます。 생명 없는 존재들은 이 세상 풍조를 따라가고 이 공중의 권세 잡은 통치자 하나님을 대적하고 불순종하는 악의 세력에 붙잡혀가고 있습니다. 命のない
その死んでいた存在はこの世を支配する者に従って、また空中の勢力を持つ者、神様は敵対し不従順な者たちに縛られて生きていきます。 우리가 가끔 뉴스를 보면서 도대체 세상에 어떻게 이런 일이 있을 수 있을까 놀랄 때가 있습니다. ニュースを見ているうちに私たちはなぜこの世にああいうことが起きるのかって嘆くこともあります。 하지만 사실 그런 일은 과거에도 있었습니다. しかしそういったことは事件は以前もあったんです。 지금도 벌어지고 있습니다. 今も起きています。 앞으로도 벌어지게 될 것입니다. これからも起きるでしょう。 왜냐하면 우리가 원하는 대로 살아가는 것 같지만 사실은 공중의 권세 잡은 자 사탄의 노예가 되어서 살아가고 있기 때문입니다. なぜなら自分が思う通りに生きているかに見えるけど、事実は空中の勢力を持つ者、そういった勢力に縛られて支配されて生きているからです。 그렇게 사탄의 노예가 되어서 살아가고 있는, 하나님을 대적하고 있는 사탄에게 종속되어 그 뜻대로 살아가고 있는 이들에게 주어지는 것은 하나님의 진노밖에 없습니다. サタンの奴隷として、また神様を敵対するサタンに支配されて生きている人たちに与えられるのは神様の怒りしかありません。 그래서 세 번째로 죄와 허물로 죽어 있었던, 그래서 사탄에게 종속되었던 우리들은 진노의 자식들이었습니다. なので3番目で、過ちと罪で死んでいた私たち、サタンに支配されていた私たちはまた神の怒りの子でもありました。 우리 3절 말씀 같이 읽어보겠습니다. 3節を一緒に読みます。3節です。せーの。私たちも皆こういう者たちの中にいて、以前は肉の欲望の赴くままに生活し、肉や心の欲するままに行動していたのであり、他の人々と同じように生まれながら神の怒りを受けるべきものでした。アメン。 죄는 우리의 모든 것을 타락시켰습니다. 罪は私たちが持っているすべてを堕落させました。 하나님 없이 살아가는 우리는 살아가면 살아갈수록 하나님을 대적하는 존재가 되는 것입니다. 神様なしで生きる私たちは生きれば生きるほど神様を敵対する生き方をするしかありません。 내가 원하는 것이 아니었습니다라고 변명을 해도 우리의 손으로, 우리의 발로, 우리의 마음과 온 인격으로 하나님을 대적하고 있었던 것입니다. 私は自分が願っていたわけではないですよって弁明しても、実は私たちの手足で心と体すべての人格を持って神様を敵対していました。 우리의 생명 되시고 창조주 되신 하나님을 대적하고 私たちを作られた神様を敵対して、 그분이 창조하신 세상을 파괴하고 神様が作られたこの被造物を、世界をすべて破壊して、 하나님의 형상인 나 자신을 파멸로 이끌고 우리의 이웃을 저주하고 살아가고 있습니다. 神様をかたどった自分自身を破滅させて、また隣人を呪っています。 그렇게 살아가는 우리들에게 주어지는 것은 하나님의 영원한 진노밖에 없습니다. そう生きていた私たちに与えられるのは神様の永遠な怒りしかありません。 우리는 하나님 없이는 죽어 있는 존재들이었습니다. 私たちは神様なしでは死んでた存在でした。 사탄에게 하나님을 대적하고 불순종하는 세력들에게 노예되었던 존재들입니다. サタン、また神様を敵対して不順している勢力に支配されている存在でありまし 그래서 た。 영원한 하나님의 진노에 놓여 있었던 존재들입니다. なので永遠な神様の怒りの元に置かれた存在でありました。 내가 어떤 죄를 지었기 때문에 죄인이 된 것이 아니라 내가 죄에서 벗어날 수 없는 상태이기 때문에 죄인입니다. 私たちは自分が罪を犯したから罪人ではなくて、その罪から逃れることができないから罪人であります。 내가 아무리 벗어나려고 해도 벗어날 수 없습니다. 自分がいくらそこから逃れようとしても逃れることができません。 내가 아무리 마음을 새롭게 먹고 새로워지려고 결단해도 새로워질 수 없습니다. いくら新しくなろうと決心しても新しくなることはできません。 죄와 허물에 빠져 있는 수렁에 빠져 있는 상태이기 때문입니다. 過ちと罪の状態に置かれているので、また泥沼のようにその中に入っているからです。 그 상태를 성경은 죄에 빠져 있다라고 이야기합니다. そのような状態を聖書は罪に落ちていると言っています。 그러한 상태를 죄인이라고 이야기합니다. そういう人を罪人だと言っています。 그것이 바로 우리들의 상태였습니다. それが私たちの状態でした。 그것이 바로 사람들의 상황입니다. それが今の人たちの現状でもあります。 어떻게 그 죽음에서 벗어날 수 있을까?
そしたらどうすればその死から逃れることができるんでしょうか。 어떻게 하면 그렇게 하나님을 대적하는 노예 생활과 종속에서 벗어날 수 있을까? どうすれば神様を敵対するその奴隷の生活からまたサタンの支配から逃れることができるんでしょうか。 어떻게 하면 이 무서운 하나님의 진노로부터 벗어날 수 있을까? どうすればその恐ろしい神様の怒りから逃れることができるんでしょうか。 우리의 힘으로 해결할 수 없습니다. 私の力では解決することはできません。 우리는 외부로부터의 구원이 필요한 존재들입니다. 私たちは外部からの救いが必要な存在であります。 우리의 능력으로 해결할 수 없기 때문에 누군가의 도움을 구할 수밖에 없습니다. 自分の力はできないので外部から誰からの力が必要であります。 우리 4절 말씀 같이 읽어보겠습니다. 4節を一緒に読みます。4節です。せーの。しかし憐れみ豊かな神は私たちをこの上なく愛してくださり、その愛によって、アメン。 4절의 시작은 시카시 그러나라고 시작합니다. 4節の始まりはしかしから始まります。 우리는 죄 가운데 죽어 있었습니다. 그러나 私たちは罪の中に罪で死んでいました。しかし 그러나 하나님께서 神様は 우리는 하나님을 배역했습니다. 그러나 하나님께서 私たちは神様を裏切りました。しかし神様は 우리는 우리의 죄악된 본성과 사탄의 노예가 되어 있었습니다. 그러나 은혜가 많으신 하나님께서 私たちはその悪の本性によってサタンの奴隷になりました。しかし恵み深い神様は 그러나 하나님이라고 하는 이 두 단어가 성경 가운데 가장 반가운 단어입니다. しかし神様はっていう2つの単語はこの聖書全体を通して一番嬉しい言葉じゃないんでしょうか。 하나님께서 우리를 영적인 죽음 가운데 그대로 내버려 두지 않으시고 神様は私たちを霊的な死の状態にそのまま置かれず 하나님께 반역하고 있는 상태 그대로 내버려 두지 않으시고 神様を裏切ったその状態に侵しておく 죄에 얽매여 있는 상태 그대로 내버려 두지 않으시고 罪に縛られたその状態のままに放っておかず 그 큰 사랑을 인하여 우리를 구원해 주셨습니다. 主の大いなる愛によって私たちを救ってくださいました。 예수 그리스도의 십자가로 말미암아 저와 여러분들을 살려 주셨습니다. イエス・キリストの十字架によって私たちを死から救ってくださいました。 우리 5절 말씀 같이 읽어보겠습니다. 5節を一緒に読みます。せーの。罪のために死んでいた私たちをキリストと共に生かし、あなた方の救われたのは恵みによるのです。アメン。 아멘. 하나님께서는 죄로 죽은 우리들을 그리스도와 함께 살리셨습니다. 神様は罪によって死んでいった私たちをキリストと共に生かしてくださいました。 우리가 그리스도인이 되기 이전과 달라진 것이 있다면 전에는 우리가 죄로 죽어 있었고 죄악된 본성의 노예였지만 이제는 그리스도와 함께 살았다는 것입니다. 私たちがクリスチャンになる前と後の違いは、前は私たちは死によって罪によって死んだものであって、また悪の奴隷の状態だったんですけど、しかし今はキリストと共に生きる存在になったことです。 더 이상 끌려다니고 따라다닐 수밖에 없는 존재가 아닙니다. これ以上何かに縛られて支配されて生きる存在ではありません。 세상의 흐름에 거슬러 갈 수 있는 힘을 생명을 갖게 된 것입니다. この世の流れを逆らうことができる命を力を持つ存在になりました。 더 이상 예쁘게 단장하고 관에 누워 있는 시체가 아니라는 것입니다. きれいに着飾って棺の中に寝ている死体ではありません。 우리를 살리실 뿐만 아니라 우리의 신분을 바꾸어 주셨습니다. 私たちを生かしただけではなくて、私たちの身分も変えてくださいまし 우리 た。 6절 말씀 같이 읽어보겠습니다. 6節一緒に読みます。せーの。キリストイエスによって共に復活させ、天のつかせてくださいました。アメン。 하나님께서 죽었던 우리를 살리셨을 뿐만 아니라 神様は死んでた私たちを生かしてくださっただけではなく、 우리를 그리스도와 함께 하늘에 앉게 해주셨습니다. 私たちをキリストと共に天の王者につかせてくださいました。 생명 되신 하나님으로 말미암아 생명을 얻게 되었을 뿐만 아니라 命である神様によって命をいただくだけではなく、 하나님의 뜻을 행할 수 있는 존재들이 되게 하셨습니다. 神様の御胸を行う存在へと変えてくださいました。 진노의 자녀였던 우리들이 이제는 하나님의 사랑받는 자녀들이 되게 해주셨습니다. 神様の怒りの子だった私たちを神様の子供とさせてくださいました。 이전까지는 진노의 자녀들이었지만 이제는
그리스도의 승리에 참여하는 하나님의 사랑받는 자녀들이 되었습니다. 以前は神様の怒りの子だったんですけど、今はイエス・キリストと共に主の勝利に参加している神の子供であると言っています。 이것이 바로 구원입니다. これが救いであります。 이것이 바로 복음입니다. これが福音であります。 하나님께서 놀라운 은혜로 베풀어 주신 구원이 우리에게 주어진 것입니다. 神様の驚くべき恵みによって施された救いが私たちにあります。 그러면 이 구원이 이 복음이 우리에게 왜 주어졌을까? そしたらこの救い、この福音はなぜ私たちに与えられたんでしょうか。 우리 7절에서 10절 말씀 같이 읽어보겠습니다. 7節から10節の御言葉を一緒に読みます。7から10節までです。せーの。こうして神はキリストイエスにおいて私たちにお示しになった慈しみにより、その限りなく豊かな恵みを来たるべきように表そうとされたのです。事実、あなた方は恵みにより信仰によって救われました。このことは自らの力によるのではなく、神の賜物です。行いによるのではありません。それは誰も誇ることがないためなのです。なぜなら私たちは神に作られたものであり、しかも神が前もって準備してくださった良い技のためにキリストイエスにおいて作られたからです。私たちはその良い技を行って歩むのです。アメン。 아멘. 그것은 하나님께서 예수 안에서 보여주신 그 은혜가 얼마나 큰지를 모든 세대 가운데 보여주시기 위함입니다. 御言葉で言っている通りに、神様は神様が施したその恵みを来たるべき世代にも表すためだとおっしゃっています。 우리의 노력이나 수고가 아니라 自分の力とか努力ではなく、 완전한 하나님의 은혜와 놀라운 하나님의 사랑으로 完全な神様の恵みと素晴らしい愛のゆえに、 죽었던 우리가 살아나게 되었다는 것을, 死んでた私たちが生かされたこと、 죄와 사탄의 종되었던 우리가 자유케 되었다고 하는 것을, 罪とサタンの奴隷だった私たちは自由になったこと、 진노의 자녀였던 우리가 하나님의 사랑받는 자녀가 되었다는 것을 선포하게 하시려는 것입니다. 怒りの子だった私たちが神様の愛される子供になったことをこのように表すためであります。 이 말씀은 하나님께서 우리를 선전용으로 만들어 놓으셨다는 이야기가 아닙니다. しかしこの話は神様が私たちを何かの宣伝用で作られたっていう話ではありません。 나중에 대가를 갚으라고 구원해 주시는 것이 아닙니다. 後で代価を払うようにと私たちを救ったわけでもありません。 미리 구원해 주시고 평생 그 은혜를 갚아라라고 하는 빚으로 주시는 것이 아닙니다. 先に救いを与えて後で一生その借金を返すようにと言っているわけでもありません。 우리에게 주어진 것은 하나님이 주신 그 은혜를 만끽하며 감사함으로 살아가는 것입니다. 私たちに与えられたのは神様のその恵みを思う存分味わって感謝を持って生きなさいということです。 우리를 보내신 바로 그 삶의 자리에서 하나님의 자녀답게 생명을 얻은 존재답게 죄에서 자유해진 하나님의 사랑받는 자녀답게 살아가는 것입니다. 私たちが今生きているそのところで命を得た存在のように、また罪から自由になった存在のようにそのように生きなさいということです。 그러면 그 모습을 통해서 하나님의 영광이 드러나게 됩니다. そしたらそういうような私たちの姿を通して神様の栄光は現れてきます。 그러면 그 삶을 통해서 놀라운 하나님의 은혜와 사랑을 온 세상이 알게 되는 것입니다. そういった私たちの生活を通して素晴らしい神様の恵みと愛がこの世にも伝わっていきます。 그것이 바로 세상 가운데 빛과 소금으로 살아가고 있는 삶의 모습입니다. それがこの世の光と塩として生きることであります。 그로 말미암아 아직도 죽음 가운데 있는 잃어버린 하나님의 자녀들이 아버지께로 돌아오게 되는 것입니다. そしてまだ死んでいるこの世に生きている人たち、失われた神様の子供たちが主の身元に戻ることができます。 이스라엘에게 하나님이 원하셨던 것이 바로 이것이었습니다. 神様がイスラエルの民たちに願われたことがまさにこれであります。 베드로전서 2장 9절의 말씀을 통해서 우리에게 주신 명령도 바로 이것입니다. 第一ペテロの信徒の手紙2章9節の御言葉もそのような話であります。 생명 주신 하나님께서 주신 놀라운 축복을 마음껏 누리며 하나님의 자녀답게 살아라.
命である神様が与えてくださった祝福を思う存分味わって生きていきますようにと神様はおっしゃっています。 그를 통해서 하나님의 이름을 높이고 영광을 돌리게 되는 것입니다. それによって神様の名を高めて栄光を捧げることができます。 하나님의 자녀들은 하나님의 성품을 드러내며 살 수밖에 없습니다. 神の子供たちは神様の品性を表して生きるべきであります。 예수 그리스도의 은혜를 입은 사람들은 예수 그리스도의 향기를 드러낼 수밖에 없습니다. 神様のイエス・キリストの恵みをいただいた者たちはイエス・キリストの香りを放つべきです。 지난주에 나누었던 말씀처럼 예수 그리스도로 말미암아 진정한 자유를 얻은 사람들은 세상 속에서 그 자유를 보여주며 살아갈 수 있습니다. 先週話した通りにイエス・キリストによって自由を得た者はこの世でもその自由を表していきます。 우리가 이 땅 위에서 우리를 보내신 삶의 자리에서 하나님의 자녀답게 살아가고 있는 것, 그것이 바로 하나님의 뜻을 이루어 드리는 것입니다. 私たちがこの地でまた送られたその場所で神の子供として生きること、それが神様の御胸通りに生きることであります。 만약에 여러분이 사랑하는 자녀를 외국에 유학 보냈다고 생각해 보십시오. 皆さん例え話なんですけど、皆さんが子供がいてその子供を外国に留学に送ったと考えてみてください。 외국에서 유학하는 자녀를 위해서 학비를 보내주고 생활비를 보내줍니다. その外国で勉強している子供のために学費を送ったりいろんな生活料品を送ります。 그리고 그 자녀에게 필요한 것이 무엇이든지 도와주려고 노력합니다. その子供に必要なものが何であってもそれを助けようとします。 먼 나라에서 힘들게 어렵게 공부하고 마침내 돌아왔을 때 遠いとこ国で一生懸命また大変な苦労しながら勉強してその勉強を終えて戻ってきます。 그렇게 힘들게 수고하고 열심히 공부하고 돌아온 자녀에게 여러분 뭐라고 첫 마디를 하시겠습니까? そんな大変な苦労をして勉強を終えて戻ってきた子供に皆さん何と言うんでしょうか。 내가 너한테 그동안 보내준 학비가 얼마인데 그거 다 잘 썼니? 물어보시겠습니까? 私があなたに送った仕送りがこれなんだけどそれよく管理して使ったのか。 내가 그동안 너를 위해서 이만큼 수고했는데 학점 얼마나 성적이 얼마나 잘 나왔니? 물어보시겠습니까? 私はとても苦労してあなた世話したんだけどあなた学位また点数がどのぐらいなのかそのように聞くんでしょうか。 그 자녀가 얼마나 수고하고 열심히 했는지 잘 알고 있는데 얼마만큼 일을 성취했냐고 물어보시겠습니까? 子供がどれだけ苦労してなんか分かっているのにしかしどのような結果を出したのかそのように聞くんでしょうか。 아마 그런 건 물어보지 않을 겁니다. 多分皆さん聞かないと思います。 왜냐하면 그 자녀가 얼마나 수고했는지 알고 있기 때문에. なぜなら皆さんは子供がどれだけ苦労しているのかよく知っているからです。 수고했다 이야기하고 お疲れ様だと言って 그리고 따뜻한 밥을 먹이고 温かいご飯を出して 안아주고 격려해 줄 것입니다. 抱きしめてまた励ましてくれると思います。 우리의 인생을 마치고 하나님을 만나는 순간 私たち今のこの世の人生を終えて神様に出会うとき 하나님께서 우리에게 뭐라고 말씀하실까? 神様は父なる神様は私たちに何とおっしゃるんでしょうか。 우리가 얼마나 힘들고 어렵게 우리의 삶의 자리에서 그리스도인답게 하나님의 자녀답게 살아갔는지를 아시기 때문에 私たちが送られた場所でどれだけ苦労しながら神の子供としてクリスチャンとして生きようとどれだけ頑張ってたのか神様は知っているので 특별히 우리가 일본 땅에서 예수 믿는 사람으로 사는 것이 얼마나 힘들고 어려웠는지 주님께서 아시기 때문에 特にこの日本の地で信仰者として生きるのがどれだけ大変なのか神様は知っておられるので 수고했다 말씀하실 것입니다. お疲れ様と神様はおっしゃってくれると信じます。 사랑하는 내 아들아 딸아 너의 수고를 내가 다 안다. 愛する息子娘よ私はあなたの苦労をよく知っている 요한계시록에 나오는 것처럼 우리 눈의 눈물을 닦아주실 것입니다. とおっしゃいながら黙示録に言っているように私たちの涙の拭ってくださいます。 그리고 우리를 꼭 안아주실 것입니다. また私たちを抱きしめてくださると思い 우리의 ま 눈물을 す。 닦아주시고 안아주실 하나님을 기대하며 살아갈 수 있는 저와 여러분들 되어지기 원합니다. 私たちの涙を拭ってくださって抱きしめてくださる神様を期待しながら生きる私たちとなることを願い祈ります。 기도하겠습니다. 祈ります。 살아계신 아버지 하나님 감사드립니다. 生きておられる神様感謝します。
하나님 만날 날을 기대합니다. 主に出会うその日を待ち望みます。 우리를 구원해 주시고 우리를 바로 이곳에 보내 주셨음을 기억합니다. 私たちを救ってくださり、私たちをここに送ってくださったことを覚えています。 예수 믿는 사람이 얼마 없는 이 땅에서 우리가 살아가고 있습니다. イエス・キリストを信じている者が少ないこの地に私たちは生きています。 하나님을 알지 못하는 사람들로 가득한 직장에서 우리가 살아가고 있습니다. イエス・キリストを知らない人たちがたくさんいるその職場に私たちがいます。 예수님과 아무런 관계 없는 사람들 가운데 우리가 살아가고 있습니다. イエス・キリストと何の関係のない人たちの周りに私たちがいます。 하지만 우리가 그 안에서 하나님의 사랑받는 자녀로 예수 그리스도의 사랑받는 사람들로 살아가고 있습니다. しかし私はそういうところで神様のイエス・キリストの信じる者として神様の愛される者として生きています。 하나님 우리의 삶을 통해서 하나님의 사랑이 드러나게 하여 주시고 私たちの人生を通して生活として神様が現れていきますように 우리의 매일의 삶을 통해서 그리스도의 향기가 나타나게 하여 주시옵소서. 私たち毎日の生活を通してイエス・キリストの香りを放つことができますように導いてください。 우리 인생 마치는 날 하나님께서 우리를 안아주실 그날을 기대합니다. この世の人生が終えて神様に出会うその日を待ち望んでいます。 감사드리고 예수님의 이름으로 기도드립니다. 感謝しイエス・キリストの皆を通してお祈りを捧げます。アーメン。 아멘.